그림을 보고 맞는 단어 혹은 문장을 고르세요. 10초 후 해설이 나옵니다. 양말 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 겨울에는 따뜻한 양말을 신어요. 겨울에는 따뜻한 양말을 신어요. 겨울에는 따뜻한 양말을 신어요. 모자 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 hat 밖에 나갈 때 모자를 쓰면 좋아요. 밖에 나갈 때 모자를 쓰면 좋아요. 밖에 나갈 때 모자를 쓰면 좋아요. 바지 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 pants 이 바지는 정말 편해요. 이 바지는 정말 편해요. 이 바지는 정말 편해요. 운동화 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 정답은 운동화 정답은 운동화입니다. 구독 좋아요 알림 설정 부탁드립니다. 그림을 보고 맞는 단어 혹은 문장을 고르세요. 10초 후 해설이 나옵니다. 양말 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 모자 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 밖에 나갈 때 모자를 쓰면 좋아요. 밖에 나갈 때 모자를 쓰면 좋아요. 밖에 나갈 때 모자를 쓰면 좋아요. It's good to wear a hat when going outside. 바지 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 이 바지는 정말 편해요. 이 바지는 정말 편해요. 이 바지는 정말 편해요. 운동화 운동할 때는 운동화를 신어요 정답은 운동화입니다. 구독, 좋아요, 알림 설정 부탁드립니다. 그림을 보고 맞는 단어 혹은 문장을 고르세요. 10초 후 해설이 나옵니다. 양말 양말 겨울에는 따뜻한 양말을 신어요. 모자 밖에 나갈 때 모자를 쓰면 좋아요. 밖에 나갈 때 모자를 쓰면 좋아요. 밖에 나갈 때 모자를 쓰면 좋아요. 바지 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 이 바지는 정말 편해요. 이 바지는 정말 편해요. 이 바지는 정말 편해요. 운동화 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 운동할 때는 운동화를 신어요. 운동화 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 양말 겨울에는 따뜻한 양말을 신어요. 모자 밖에 나갈 때 모자를 쓰면 좋아요. 바지 이 바지는 정말 편해요. 이 바지는 정말 편해요. 이 바지는 정말 편해요. 운동화 운동화 운동할 때는 운동화를 신어요. 운동할 때는 운동화를 신어요. I wear sneakers when exercising. 정답은 운동화입니다. 구독, 좋아요, 알림 설정 부탁드립니다. Please subscribe, like, and turn on notifications. 그림을 보고 맞는 단어 혹은 문장을 고르세요. 10초 후 해설이 나옵니다. 양말 양말 모자 모자 It's good to wear a hat when going outside. 바지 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 pants 이 바지는 정말 편해요. 이 바지는 정말 편해요. 이 바지는 정말 편해요. 이 바지는 정말 편해요. These pants are really comfortable. 운동화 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 Sneakers 운동할 때는 운동화를 신어요. 운동할 때는 운동화를 신어요. 정답은 운동화입니다.